సో హాయ్ ఫ్రెండ్స్, మై నేమ్ ఇచ్చిన మీరు చూస్తున్నారు జీసీఎన్ తెలుగు టెక్ ఛానల్. ఫ్రెండ్స్, మన ఈరోజు టాపిక్ వచ్చేసి చూడండి, చాలామంది పీసీని కొనడానికి ట్రై చేసేటప్పుడు ఏం చేస్తారంటే ఎవరో హెల్ప్ అయితే తీసుకుంటూ ఉంటారు. అంటే ఏ మదర్ బోర్డ్ తీసుకోవాలి, ఏ ప్రాసెసర్ తీసుకోవాలి, అండ్ ఏ విధంగా ర్యామ్ తీసుకోవాలని చెప్పేసి వేరే ఎవరిని అడుగుతూ ఉంటాం. ఓకే, మీరు ఆ విధంగా ఎవరిని అడగకుండా మీ సొంతంగా పీసీ అనేది బిల్డ్ చేసుకోవచ్చు అనమాట. అది ఏ విధంగా అనేది నేను పూర్తిగా చెప్తాను. ఓకే, దానికోసం మనకు ఒక వెబ్సైట్ అయితే ఉంది. ఆ వెబ్సైట్లోకి వెళ్ళేసి మనకు నచ్చినటువంటి మదర్ బోర్డ్ అండ్ మనకు నచ్చినటువంటి ప్రాసెసర్ని మనం తీసుకోవచ్చు. అండ్ మొత్తం ఐటమ్స్ అన్ని కలిపి మనం పీసీని అయితే మనం బిల్డ్ చేసుకోవచ్చు అనమాట. ఓల్డ్ నుంచి కొత్తగా వచ్చిన ఐటమ్స్ అన్నీ వస్తాయన్నమాట. అండ్ మదర్ బోర్డ్స్ కానివ్వండి, అండ్ మనకు ర్యామ్స్ కానివ్వండి, ప్రతిదీ కూడా మనం ఇందులో అయితే మనం బిల్డ్ చేసుకోవచ్చు అనమాట. అంటే మనకు నచ్చిన మోడల్స్ అయితే మనం బిల్డ్ చేసుకోవచ్చు. ఓకే, అది ఏ విధంగా చేయాలి అనే దాని గురించి మనం చూద్దాం. ఈ వీడియో అయితే ఎండింగ్ వరకు చూడండి, మీకు పూర్తిగా అయితే ఇన్ఫర్మేషన్ అయితే ఉంటుంది. మీరు సొంతంగా అయితే మీ ఓన్గా మీరు పీసీ అయితే బిల్డ్ చేసుకోవచ్చు అనమాట. ఓకే, లెట్స్ సీ. సో ఫ్రెండ్స్, మనం ఫస్ట్ ఆఫ్ ఆల్ అయితే బ్రౌజర్ అయితే ఓపెన్ చేద్దాం. ఓపెన్ చేసిన తర్వాత ఇక్కడ మనం ఏం చేయాలంటే టైప్ చేయండి ASSIMBLE అసెంబుల్ యువర్ పీసీ .net అని చెప్పి టైప్ చేయండి. టైప్ చేసి మనకి ఇక్కడ సెర్చ్ కొట్టండి. సెర్చ్ కొట్టినట్టయితే మనకి ఈ విధంగా వస్తుందన్నమాట. వచ్చిన తర్వాత ఇక్కడ చూడండి, అసెంబుల్ యువర్ పీసీ అని చెప్పేసి ఇక్కడ ఉంది, మనకి పోస్ట్ ఇదే ఉంది. దాని మీద క్లిక్ ఇచ్చేసేయండి. క్లిక్ ఇచ్చినట్లయితే మనకి ఇంటర్ఫేస్ అనేది ఈ విధంగా వస్తుంది. ఇక్కడ చూడండి, బిల్డ్ ఏ కస్టమర్ పీసీ అని చెప్పేసి ఉంది. ఇక్కడ బిల్డ్ మై పీసీ అని ఉంది, దాని మీద క్లిక్ ఇవ్వండి. క్లిక్ ఇచ్చిన వెంటనే మనకి ఈ విధంగా వస్తుంది అనమాట. ఇక్కడ చూడండి, కాంపోనెంట్స్ ఉన్నాయి, అండ్ సమ్మరీ ఉంది, ఇక్కడ టోటల్ ప్రైస్ ఉంది, అండ్ ఇక్కడ సెలెక్ట్ ప్రాసెసర్ ఉంది. ఓకే, మనకి ఏంటి ఫస్ట్ ఆఫ్ ఆల్ అయితే కాంపోనెంట్స్ కావాలి. అంటే మనం ఏది కొనుక్కోవాలి, ఏది చూజ్ చేసుకోవాలి అనేది మన కాంపోనెంట్స్ ఉంటాయి కదా. ఇక్కడ కాంపోనెంట్స్ అయితే ఓపెన్ చేద్దాం. ఓపెన్ చేస్తే చూడండి, ఇక్కడ మనకి మన సిస్టమ్కి కావాల్సిన ప్రతిదీ ఇందులో ఉంటుంది అనమాట. ఐటమ్ అనేది ఫస్ట్ మనకి ప్రాసెసర్ ఉంది, అండ్ మదర్ బోర్డ్, అండ్ ర్యామ్, హార్డ్ డ్రైవ్, అండ్ SSD, గ్రాఫిక్స్ కార్డ్, ప్రతిదీ కూడా మనకి ఐటమ్ అనేది ఇందులో ఉంటుందన్నమాట. మనమైతే ఇక్కడ నుంచి చూస్ చేసుకుని మనకి ఏది కావాలో అది చూడొచ్చు అనమాట. ఫస్ట్ మనం ప్రాసెసర్, ఓకే, దాని మీద క్లిక్ ఇచ్చిన వెంటనే మనకి కింద వస్తాయి అనమాట దానికి సంబంధించినవన్నీ. చూడండి, AMD ప్రాసెసర్ ఉంది, ఇంటెల్ ప్రాసెసర్ ఉంది మనకి. ఓకే, మనకి ఇక్కడ దాని మోడల్ ఉంది, దాని కోర్స్ కూడా ఉన్నాయి, అండ్ దాని స్పీడ్ కూడా ఉంది, అండ్ దాని ప్రైస్ కూడా మనకి ఇక్కడే ఉంటుందన్నమాట. మీరు ఎంత ప్రైస్ పెట్టి కొనుక్కోవాలనుకుంటున్నారో ఇక్కడ మీరు నిర్ణయించుకోవచ్చు అనమాట. ఇక్కడ మనకి బ్రాండ్ ఉంది కదా, దాని మీద క్లిక్ ఇవ్వండి. క్లిక్ ఇస్తే చూడండి, మనకి ఏ బ్రాండ్కి ఆ బ్రాండ్ సెపరేట్ అయిపోతుంది అనమాట. AMD అండ్ మనకి ఇంటెల్కి బ్రాండ్ అనేది సెపరేట్ అయిపోతుంది. సెపరేట్ అయిన తర్వాత మనకి బ్రాండ్ ఫస్ట్ మనకి AMDలో తీసుకోవాలనుకుంటున్నారా, ఇంటెల్లో తీసుకోవాలనుకుంటున్నారా? నేనైతే నార్మల్గా AMD సెలెక్ట్ చేశాను. ఓకే, అంటే ఇక్కడ మనకి మోడల్ ఉంది, మనకి AMDలో ఏ మోడల్ కావాలి. ఓకే, ఇక్కడ ఏదో ఉంది, సెంప్రాన్ ఏదో ఉంది 145. ఓకే, ఈ మోడల్ కాకుండా వేరే మోడల్ కూడా చూడొచ్చు మనం. చూడండి, మోడల్ మార్చాను అనమాట, A105800K అనమాట. ఓకే, దీనికి ఇక్కడ మనకి కోర్స్ కూడా ఉన్నాయి, అండ్ దీని స్పీడ్ కూడా ఉంది, అండ్ లాస్ట్లో ప్రైస్ ఉంది. ఇక్కడ మనం కోర్స్ కూడా మార్చుకోవచ్చు, అంటే మీకు ఎంత కోర్స్ కావాలి. ఇక్కడ మనకి కోర్ వచ్చేసి సింగిల్ కోర్ అనమాట, సింగిల్ కోర్ ఇచ్చేసాను. ఇక్కడ మనకి స్పీడ్ వచ్చేసి 2.8 GHz ఉంది. ఓకే, ఇక్కడ మన స్పీడ్ కూడా తగ్గించుకోవచ్చు, 1.8 వచ్చేసింది. ఇక్కడ చూడండి, దాని కాస్ట్ వచ్చేసి 2750 రూపాయలు. ఓకే, 2750 రూపీస్ అయితే మనకి అవైలబుల్ ఉందన్నమాట. ఓకే, అదేవిధంగా మనకి ఇక్కడ మనకి ఇంటెల్ వచ్చేసింది. చూడండి, ఇంటెల్ ఎందుకు వచ్చింది అంటే ఆ కాస్ట్లో మనకి AMD అయితే రావట్లేదు అనమాట. కాబట్టి మనకి ఇంటెల్ అనేది చూపించింది, ఇంటెల్ చేసుకోండి, ఆ రేట్లోకి మీకు ఇంటెల్ అయితే వచ్చేస్తుందని చెప్పేసి. సో మీకు దాని రేట్ని బట్టి మీరు తీసుకోవాల్సి ఉంటుంది, కాబట్టి మీకు నచ్చిన రేట్లో మీరు తీసుకోండి. ఓకే, అంటే ఇక్కడ సింగిల్ కోర్, డబుల్ కోర్, ట్రిపుల్ కోర్ ఉంటుంది కదా, అండ్ మీకు నచ్చిన స్పీడ్తో మీరు ప్రాసెసర్ అనేది తీసుకోవచ్చు అనమాట. ఈ విధంగా నేను ఏదో ఒకటి సెలెక్ట్ చేస్తాను, నార్మల్గా మీకు చూపించాలి కాబట్టి. ఇక్కడ నేను సెలెక్ట్ చేసిన వెంటనే నాకు ఇక్కడ రేట్ అనేది పడిపోయింది. ఇంకా టోటల్ ప్రైస్ వచ్చేసి 2750 రూపాయలు అని చెప్పేసి ఇక్కడ ప్రైస్ వచ్చేసింది. ప్రాసెసర్కి వచ్చానమాట. ఓకే, అంటే అక్కడ మళ్ళీ కాంపోనెంట్స్లోకి వెళ్దాం. వెళ్ళిన తర్వాత మదర్ బోర్డ్ కావాలి నాకు. ఓకే, మదర్ బోర్డ్ మీద క్లిక్ ఇచ్చేసి నెక్స్ట్ కిందకు వచ్చేయండి. ఇక్కడ కూడా సేమ్ అనమాట, ఏం మారదు. ఇక్కడ బ్రాండ్ జిగాబైట్, MSI, AS ROC, ఇంటెల్, గిగాబైట్ అని చెప్పేసి మనకి అన్ని మదర్ బోర్డులో ఏ మోడల్ అయినా ప్రతి మోడల్ వస్తుందన్నమాట. అంటే మీకు ఏ మోడల్ కావాలి, ఏ చిప్ సెట్ కావాలి, ఓకే, ఏ ఫ్రమ్ ఫ్యాక్టరీ కావాలి, ఏ సాకెట్ కావాలి, అది కూడా ఏ ప్రైజ్లో కావాలనేది మీరు ఇందులోనే చూస్ చేసుకోవచ్చు అనమాట. ఓకే, ఇక్కడ నాకు బ్రాండ్ ఉంది, బ్రాండ్
తీస్తే మనకి ఏ బ్రాండ్కి ఆ బ్రాండ్ సెపరేట్ అయిపోతుంది, తెలిసిందే కదా. అండ్ ఇక్కడ మోడల్, మీకు ఏ మోడల్లో కలితే ఆ మోడల్ తీసుకోవచ్చు. ఇక్కడ ఫ్రమ్ ఫ్యాక్టరీ ఉంది, ఏది కలుతుంది. అండ్ ఇక్కడ మనకి చిప్ సెట్, అండ్ ఇక్కడ మనకి ఏ సాకెట్ కావాలి, అండ్ ఇక్కడ మనకి ఏ ప్రైజ్లో కావాలి. ఇంకా ప్రైస్ కూడా క్లిక్ చేస్తే మనకి హెవీ రేంజ్ వస్తుంది అండ్ లో రేంజ్ కూడా వస్తుంది అనమాట. ఓకే, అయిన తర్వాత నేను ఏదో ఒకటి క్లిక్ చేస్తాను, అంటే మీకు చూపించడం కోసం అయితే నేను క్లిక్ చేస్తున్నాను. ఓకే, క్లిక్ ఇచ్చేసిన తర్వాత మనకి ఇక్కడ ఇందాక ప్రైజ్ ఈ ప్రైజ్కి మనకి ఇక్కడ ప్లస్ అయిపోతుంది అనమాట. టోటల్ ప్రైస్ వచ్చేసి 5650 రూపీస్ అయితే పడింది నాకు రెండింటికి కలిపి. ఓకే, అండ్ నెక్స్ట్ కాంపోనెంట్ చూద్దాం. వచ్చిన తర్వాత నాకు ర్యామ్ కూడా కావాలి. ఓకే, ర్యామ్ మీద క్లిక్ ఇచ్చేసేయండి. సేమ్ ఇక్కడ కూడా మీకు ఏ ర్యామ్ కావాలి, ఏ మోడల్ కావాలి, మెమరీ టైప్ ఏంటి, 1 GB కావాలా, లేదా 2 GB కావాలా, లేదా 4 GB కావాలా, DDR2 కావాలా, DDR3 కావాలా, DDR4 కావాలా. ఓకే, ఇది మీకు కాస్ట్ ఎంత కావాలనేది మీరు ఇక్కడ చూసుకోండి. బ్రాండ్ మీద క్లిక్ చేసేయండి అండ్ ఇక్కడ మోడల్ మీద క్లిక్ చేసుకోండి. అంటే మీకు వస్తాయి అన్నమాట మీకు మోడల్స్ అన్నీ. ఓకే, మీకు ఏ మెమరీ టైప్ కావాలి అండ్ ఎంత ప్రైస్లో కావాలి అని మీరు చూస్ చేసుకోండి. నేనైతే ఏదో ఒకటి తీసుకుంటున్నాను. తీసుకున్న తర్వాత మళ్ళీ నాకు ఇక్కడ యాడ్ అయిపోయింది అనమాట మనీ అనేది. చూడండి ఇక్కడ 6550 అనమాట. యాడ్ అయిన తర్వాత మళ్ళీ కాంపోనెంట్స్లోకి వెళ్ళి ఓకే, మనకి ఇక్కడ చూసినట్టయితే ఇది కూడా సేమ్ అనమాట. బ్రాండ్, మోడల్ అండ్ కెపాసిటీ అండ్ ప్రైస్ అనమాట. మీకు ఏ విధమైన మోడల్ కావాలి, బ్రాండ్, మోడల్, కెపాసిటీ, ప్రైస్, ఇది కూడా సేమ్ అనమాట. నేను కూడా ఏదో ఒకటి క్లిక్ చేస్తాను, శాంసంగ్ ఇచ్చేసాను. ఇక్కడ నాకు సేమ్ మళ్ళీ ప్రైస్ అనేది యాడ్ అయిపోయింది అనమాట. 9660 రూపీస్ అయితే పడింది. మళ్ళీ కాంపోనెంట్స్లోకి వచ్చేసి మీకు నచ్చింది మీరు అదే ప్రతిదీ, అంటే మీకు సిస్టమ్కి ఏవైతే ఉంటాయో మొత్తం ఆల్ ఐటమ్స్ అయితే మీరు ఈ విధంగా సెలెక్ట్ చేసుకుని మీకు నచ్చిన దాన్ని చూస్ చేసుకున్న తర్వాత ఏంటిదనంటే ఇక్కడ టోటల్ ప్రైజ్ అనేది చూపించేస్తుంది. అది మీకు తగినా కాదనేది ముందు ఆలోచించుకోండి. అంటే మీ రేంజ్ని బట్టి మీకు కరెక్టా కాదు. అంటే నేను ఇందులో కొన్ని ఐటమ్స్ మాత్రం నేను యాడ్ చేశాను అనమాట. అందుకని ఇక్కడ 9000 వచ్చింది. మీరు మొత్తం ఐటమ్స్ అయితే యాడ్ చేసుకోవాల్సి ఉంటుంది. యాడ్ చేసుకున్న తర్వాత ఏంటంటే వ్యూ మై ఫైనల్ రిగ్ అని ఉంది, దీని మీద క్లిక్ ఇవ్వండి. దీని మీద క్లిక్ ఇచ్చిన వెంటనే ఈ విధంగా వస్తుంది అనమాట. ఓకే ఫ్రెండ్స్, ఈ విధంగా వచ్చిన తర్వాత ఏంటంటే మనకి ఇక్కడ చూడండి, ఇక్కడ నెంబర్ ఉంది అండ్ కాంపోనెంట్ ఉంది, సెలెక్ట్ ప్రోడక్ట్ ఉంది అండ్ ప్రైస్ అండ్ బట్ ఇట్ ఆన్లైన్ ఉంది. మనకి ఫస్ట్ ఆఫ్ ఆల్ నెంబర్ చూసుకున్నట్టయితే మనం ఎన్ని అయితే మనం సెలెక్ట్ చేసుకున్నాం. నేను హార్డ్ డ్రైవ్, ర్యామ్, మదర్ బోర్డు అండ్ ప్రాసెసర్ అంటే ఈ 4 నేను సెలెక్ట్ చేసుకున్నాను అనమాట. తర్వాత కాంపోనెంట్స్ వచ్చేసి ప్రాసెసర్, మదర్ బోర్డు ఇవన్నీ అనమాట. అండ్ ఇక్కడ సెలెక్టెడ్ ప్రోడక్ట్ మీరు సెలెక్ట్ చేసిన ప్రోడక్ట్ అనేది చూపిస్తుంది అనమాట ఇక్కడ. ఓకే, అండ్ ఇక్కడ ప్రైస్ కూడా చూపిస్తుంది మనకి. ఇప్పుడు ఏంటిదంటే ఒకవేళ మీరు చెక్ చేసుకోవాలి ఈ ఐటమ్స్ అన్నీ అని అంటే ఇక్కడ మనకి పక్కనే ఆన్లైన్ ఉంది, చెక్ చేసుకోవచ్చు. అండ్ లేదంటే అక్కడి నుంచి కూడా మీరు కొనుక్కోవచ్చు అనమాట. ఓకే, బయట ఆన్లైన్ ఉంది కదా, ఇక్కడ మనకి ఫ్లిప్కార్ట్, అమెజాన్, స్నాప్డీల్ కూడా ఉన్నాయి. ఈ మూడిట్లో మనం చెక్ చేసుకుని కొనుక్కోవచ్చు అనమాట. ఓకే, మనకి టోటల్ ప్రైస్ వచ్చేసి ఇక్కడ 9660 రూపీస్ అయితే పడింది. ఓకే, మీరు సెలెక్ట్ చేసుకున్న ప్రోడక్ట్ని బట్టి ఇక్కడ మనీ అయితే పడుతుంది, మీకు చెప్పాను కదా. అలాగే మీరు ఫుల్గా అయితే డీటెయిల్గా చూసుకోండి. అంటే మీకు మదర్ బోర్డు తీసుకున్నారనుకోండి, దానికి ఏ ప్రాసెసర్ పనిచేస్తుంది, దానికి ఏ ర్యామ్ అయితే బాగుంటుంది, అంటే మీరు గేమింగ్ తీసుకుంటున్నారా, అది పీసీ అనేది, లేదంటే నార్మల్గా స్టూడెంట్ టైపా, లేదా నార్మల్గా యూజ్ చేసుకుంటారా అనేది మీరు తీసుకున్న దాన్ని బట్టి డిపెండ్ అయి ఉంటుంది అనమాట. అయిన తర్వాత ఏంటంటే ఇక్కడ మనకి డౌన్లోడ్ చేసుకోవచ్చు అనమాట. డౌన్లోడ్ పీడిఎఫ్ అని చూసారా, ఇది మనకి డౌన్లోడింగ్లో పీడిఎఫ్ ఫైల్లో అయితే మనకి మన మొబైల్లో కానీ మన సిస్టంలో కానీ డౌన్లోడ్ అయిపోతుంది. ఎప్పుడు కావాలితే అప్పుడు మనం చూసుకోవచ్చు అనమాట. ఓకే, అండ్ నేను ఆన్లైన్ కొనమని చెప్పను అనమాట. ఎందుకంటే ఆన్లైన్లో కొన్ని డ్యామేజ్లు అవి రావచ్చు, ఏదైనా చిన్న ప్రాబ్లమ్స్ రావచ్చు అనమాట. అంటే ప్రతిదీ వస్తుందని నేను చెప్పలేను. ఓకేనా ఫ్రెండ్స్, ఒకవేళ మీరు డైరెక్ట్గా కొనుక్కోవాలంటే పెద్ద షాప్కి వెళ్ళినప్పుడు మీరు అక్కడి నుంచి మీరు తీసుకోవాలనుకుంటే దీన్ని ఉపయోగించి తీసుకోండి, మీకు చాలా ఈజీ అయిపోతుంది అనమాట. ఈ పీడిఎఫ్ డౌన్లోడ్ చేసుకుంటారు కదా, ఆ డౌన్లోడ్ చేసుకున్న పీడిఎఫ్ని చూసుకుని మీరు అక్కడ మీరైతే కాంపోనెంట్స్ అయితే తీసుకోవచ్చు అనమాట. ఇక్కడ అలాగే మీకు ఏమైనా ఆఫర్స్ కావాలనుకుంటే ఇక్కడ లేటెస్ట్ ఆఫర్స్ ఆన్ ఫ్లిప్కార్ట్ ఏమైనా ఆఫర్స్ పెడితే అక్కడి నుంచి కూడా మీరు దీన్ని కొనుక్కోవచ్చు అనమాట. అంటే తక్కువ రేట్లో మనకి 30% డిస్కౌంట్లు, ఈ డిస్కౌంట్లు వస్తాయి కదా, అప్పుడు అక్కడి నుంచి మనం తీసుకోవచ్చు అనమాట. ఓకేనా ఫ్రెండ్స్, మనకి మొత్తం అయితే మనం మన ఓన్ పీసీని మనం అయితే ఎలా బిల్డ్ చేసుకోవాలనేది ఈ వీడియోలో పూర్తిగా చెప్పేశాను. నేను చెప్పాను అనుకుంటున్నాను, మీకు అర్థమైంది లేదనేది నాకు కింద కామెంట్ చేయండి. ఓకే, ఇంకా ఏమైనా డౌట్స్ ఉంటే నన్ను కామెంట్ చేయండి. అండ్ వీడియో నచ్చితే మాత్రం లైక్ చేయడం మాత్రం మర్చిపోకండి. అండ్ ఇంకా ఇటువంటి అప్డేట్స్ మీకు మోర్ అప్డేట్స్ మీకు కావాలనుకుంటే నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే కనుక సబ్స్క్రైబ్ చేసుకోండి. ఓకే, అలాగే పక్కన ఉన్నటువంటి బెల్ ఐకాన్ కూడా క్లిక్ చేయడం మాత్రం మర్చిపోకండి. ఓకే, అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ వన్స్ జై హింద్.